이름도 내가 원래 옥실이었고, PC방 알바를 했니, 자꾸 나한테. 아니, 목소리랑 키랑 얼굴이 전혀 다르게 생겼는데, 코 모양부터 설탕이 집에 없으니까. 아, 몰라, 안 먹어, 씨. 비트. ABC 주스를 저기다가, 아까 아까워가지고 ABC 주스를 넣었는데. 그만 먹자. 싫어, 콜라는 그냥 먹을래. 진짜 맛. 언니 좋아하는 최애 과자요? 저 감자 과자 좋아해요. 감자 과자, 감자 막 눈을 감자 과자랑 감자칩으로 된 과자 같은 것도 좋아하고. 냉장고랑 키. 알겠어. 빠잉. 베이야, 다 했어? 다 놀았어? 잠깐 화장실 좀 갔다 올게요. 야, 아무 소리도 없이 내 트름 소리만 듣고 있는 사람들은 도대체 뭐냐? 나 더 들려줄까? 이게 왜 그러냐면요, 운동하면은 자꾸 몸에서 가스가 나서 그래요. 그래가지고 계속 트름이 나는 거야.
계속. 이렇게 배를 눌러도 나오고. 이렇게 배를 눌러도 나오고. 이렇게 쭉쭉 나오는 거야, 트름이. 근데 이게 괜찮아. 이게 정상이야, 정상. 이게 정상으로 나오는 거. 이렇게 정상으로 나오는 거. 다시. 히터. 들었나? 너구리 동동이 오랜만이에요. 까먹는 것보다 훨씬 나.